예, 안녕하세요. 테드크 자전거 운영자 오스카입니다. 제가 드디어 여러분들에게 이제 정말 적나라하게 제 얼굴을 공개하면서 영상 하나 올리게 되는데요. 어제 새벽에 저 스페인의 호세 씨한테 전화가 왔는데 제가 못 받았어요. 그래서 깜짝 놀래가지고 무슨 일로 전화를 했나. 그래서 아침에 막 확인해 보니까 막 축하한다 막 이렇게 막 문자가 와 있더라고요. 그래서 이메일을 열어보니까 벨기에에 저희 담당을 했던 노만 변호사가 굉장히 장문의 어, 그 소식을 알려왔어요. 그리고 이제 벨기에 법정에서 저희에게 최종적으로 판결을 내린 판결문이 프랑스어 버전하고 그 영어 버전으로 도착을 해 있었습니다. 아직 제가 판결문을 다 읽지는 못했어요. 그런데 이제 그분이 보낸 그 축하 메시지가 이렇게 왔는데, 예, 간단히 요약을 하면 이제 저희가 더 이상 비사와 특허로 관해서 분쟁을 할 수가 없을 정도로 최종적인 승리다. 예, 그리고 앞으로는 체데크 자전거가 해외 시장에 마음껏 진출해도 된다. 뭐 이런 식의 문장입니다. 이게 지금 전체 문장의 일부분이에요. 그래서 이분이 쓴 표현을 보면 full victory for 체데크라는 표현도 있고, 그리고 very big legal victory against a very significant firm. 예, 아주 중요한 회사로부터 거둔 승리다. 그리고 이제 이 재판 과정 가운데 저를 도와준 스페인의 그 변호사분이 알레한드로라는 변호사분이 계셔요. 그분도 저한테 축하 메시지를 보냈는데 자기처럼 젊은 나이에 이런 큰 회사와 소송에 이겨서 더군다나 유럽 전체 국가까지 회람된 이런 26개 나라가 참여한 재판에 이긴 것이 너무 커리어가 대단하기 때문에 자기 사진을 이렇게 액자에 넣어가지고 변호사들이 들락날락거리는 곳에다 걸게 될 것이다. 이런 정도까지 이제 뭐 아주 대단한 축하를 받고 있는 것 같아요. 그쪽에서 그간의 경과를 간단하게 말씀을 드리면 저희가 비사와 소송이 이뤘던 것을 알고 계시고 저희가 1차적으로 비사와의 승리했다는 내용들을 많이 말씀드렸지만은 1차적인 승리를 했고 비사에서 저희에게 이제 벌금도 냈어요. 그런데도 저희가 조금 언론 플레이나 이런 걸 하지 않은 것은 이제 비사에서 너무 적극적으로 언론 플레이를 해서 사실 이런 것 같아요. 유럽의 여러 언론사들이 저희 거를 다루지 않는 이유가 그 회사에서 많은 광고비를 여러 그 자전거 매체에 주고 있기 때문에 아마도 거의 그 브롬톤이 졌다는 기사를 다루지 않는 것 같아요. 마찬가지로 저희의 경우도 지금 언론의 주목을 전혀 받지 못하고 있는데 아마도 그런 영향이 있지 않을까 생각합니다. 아무래도 힘이 적은 회사는 그런 데서 조금 불리함이 있겠죠. 그런데 이제 그것도 그렇지만 저희 입장에서도 조금 조심스럽기 때문에 언론에다가 저희가 이겼다라는 그런 뭐 보도 자체를 하지 않았어요. 근데 이제 이제는 저희가 마음껏 그런 언론 활동을 해도 될 것 같습니다. 왜냐하면 이제 재판이 보통 3심 제도가 있잖아요. 그런데 이제 저희가 이번에 이긴 것은 두 번째 재판에서 이긴 건데 비사가 작년 2월 달에 지고 벌금을 낸 이후에 2차 소송을 제기를 했어요. 그런데 이제 2차 법정까지 있고 3차 법정이 있는데 지금 제가 그 보내온 이메일을 보니까 3차 법정은 판결을 뒤집는 그런 형 성격의 것이 아니고 2차 법정에서 법적인 절차에 문제가 있었는지만 따진대요. 그렇기 때문에 비사에서 3차까지 할 것인지 굉장히 의문인데 한다고 하더라도 이제 더 이상의 재판이 열릴 가능성은 거의 없다. 그러니까 이제 법적 판결이 완벽하게 끝난 상황에서 더 이상 법적인 시비가 없을 거라고 얘기를 하고 그 다음에 벨기에의 그 판사께서 굉장히 디테일하게 판결문을 썼다고 합니다. 그래서 이 판결문의 내용은 제가 원하시는 분들에게는 다 공개를 해드릴 생각이에요. 굉장히 디테일하게 이 사건에 대해서 다루었고 그리고 이제 저희들이 주장한 내용들에 대해서 전부 다 억세트를 한 것 같아요. 저희가 주장하는 것들이 많은데 제가 하나만 좀 보여드릴게요. 이게 B사의 자전거가 굉장히 유사해 보일 건데요. 이 아래쪽에 있는 그 자전거가 이제 B사가 특허를 얻은 자전거입니다. 이게 79년도에 최초의 특허를 받은 버전이고 위에 거가 1938년도에 프랑스 사람이 특허를 얻은 거예요. 그러니까 사실 B사도 저희하고 거의 동일한 방식으로 회사를 진행을 한 거예요. 그러니까 이제 이게 38년도에 특허가 됐으니까 이제 만료가 됐겠죠. 여기 문구에 보시면 그 사람 이름도 있는데 보시면 여기 핸들 이쪽을 접게 돼 있고 여기를 접게 돼 있고 두 번 접는 스윙한 방식의 폴딩 자전거입니다. 이 자전거와 똑같은 방식으로 하되 여기 보면 여기 하고 여기 근데 이거 핸들을 조금 더 밑으로 내렸죠. 요 정도만 차이를 주어서 첫 번째 특허를 득한 거예요. 그래서
B사는 이 특허 외에 다른 접이 방식의 특허가 없습니다. 그러니까 현재의 자전거와는 저희가 모양이 비슷할 수 있지만 최초의 특허를 받은 자전거와 저희는 유사하지 않기 때문에 일단 특허 침해의 소지가 없다는 것이 첫 번째 저희가 주장한 거였고, 그쪽에서 특허를 왜 특허 침해를 얘기하는지 모르겠다. 왜냐하면 특허받은 자전거가 저희하고 전혀 다르기 때문에요. 그래서 이제 이 자전거와 저희의 자전거 유사성이 거의 없죠. 두 번째 부분은 이제 이 형상에 대해서 저작권을 제시를 한 건데, 산업적인 대상물에 대해서 저작권을 인정한 경우는 전무한 것 같습니다. 예를 들면은 뭐 가장 유사한 것이 그 고대의 문양, 예를 들면 아랍 문양이라든지 뭐 그런 문양 있잖아요. 그런 문양에 대해서 산업적인 특허 제기 소송이라든지, 또 뭐 최근에 그 레고 같은 경우도 특허를 제기를 했죠. 그런데 레고가 졌죠. 그래서 그런 어떤 산업적인 저작물, 그러니까 예술적인 뭐 노래라든지 아니면은 뭐 그림이라든지 이런 거에 대해서는 저작권을 인정을 하지만 산업 대상물에 대해서 저작권을 인정하는 예는 없기 때문에 애초에 이것은 이제 분쟁의 소지가 없는 사안이었는데, 저희들이 왜 재판에 걸렸는지 자체가 저는 사실은 조금 의문이에요. 제가 최초에 말씀드렸지만은 이 저희를 특허 침해라고 제소를 했을 때 저는 그 벨기에 법정에서 날아온 문서를 스캠인 줄 알았어요. 그러니까 저를 사기를 하려고 한 줄 알았습니다. 어쨌든 저 1차의 재판에서 이겼고 굉장히 큰 승리였지만 B사의 여러 그 작업에 의해서 저희는 언론지상에 저희가 이겼다는 말이 거의 나온 적이 없어요. 국내 언론사에서도 저희를 다루지 않았고, 그런데 이번 소송이 끝나고 나서는 대대적으로 언론 홍보를 해도 괜찮다라는 변호사의 이야기가 있었습니다. 왜냐하면은 너무나 완벽한 승리이고, 그리고 이것이 최종적인 승리이기 때문에, 그리고 그렇기 때문에 이제 저희가 마음껏 여러 가지 활동을 해도 된다고 얘기를 해줘서 굉장히 기쁘게 생각을 합니다. 체데크 자전거는 이 사례를 보면 아실 수 있지만은 더 나은 자전거를 갖고 싶은 욕구는 누구나 가지고 있는 거예요. 제가 볼 때는 이 B사의 이분께서도 저와 비슷한 분인 것 같아요. 분명히 이 프랑스 자전거가 이런 특허 방식을 갖고 있었지만은 이 자전거보다는 더 잘 만들고 싶다라고 생각을 해서 개선을 해서 핸들을 좀 더 밑으로 내리면서 첫 번째 1호를 만드신 거거든요. 저와 동일한 길을 걸으셨어요. 그리고 이분도 굉장히 초창기에 어려우셨다고 해요. 이 자전거를 완성시키기까지. 저도 이 자전거 프레임을 완성시키기까지 3년의 기간이 걸렸고, 프레임 완성 단계에서 제일 어려웠던 것은 이제 기본적으로 카본이 가지고 있는 그런 플렉서블한 성격을 조금 더 완화시키는 것, 그렇게 해서 단단하게, 이렇게 흔들리지 않도록 단단하게 만드는 것이 저도 굉장히 어려운 과제였고, 프레임 제작에 3년이 걸렸고, 그 이후에 브롬톤, 그러니까 B사 자전거하고 다른 어떤 그런 그 라인이 가는 방법이라든지 그리고 기타 등등의 모든 부분에 대해서도 1년의 시간을 더 걸렸습니다. 그래서 저희는 접이 방식이라든지 기타 모든 부품에서 B사의 제품을 하나도 사용을 하지 않아요. 그리고 심지어는 형태도 많이 다릅니다. 그래서 B사가 저희에게 저작권을 주장하기 어렵다고 생각을 하는데, 저희가 자전거의 일단 바퀴가 16인치에서 18인치로 바뀌었기 때문에 사이즈가 다르고 형태가 달라요. 그리고 저희는 그 머드가드라든지 기타 모든 부분에서 또 핸들바의 위치도 그렇고 B사와 동일할 수 있는 부분을 하나도 차용을 하지 않았기 때문에 이 B사에서 저에게 소송을 건 것은 저는 전혀 타당하지 않다고 생각을 하고, 그리고 이분과 저는 동일한 목표를 갖고 있었어요. 프랑스의 이 회사가 만든 자전거를 더 개선하고 싶다라는 목표를 가지고 이 자전거를 만들었다고 하면, 저는 이 자전거, 이 첫 번째 자전거로서 발전을 해온 그 B사의 자전거보다 더 좋은 자전거를 만들기 위해서 카본을 가지고 무려 3년의 시간 동안 실험을 한 거거든요. 도덕적으로 저는 하나도 제가 잘못한 게 없다고 생각을 합니다. 초창기에 제가 자전거를 내놨을 때 정말 많은 분들이 저에게 비난을 하셨는데, 제가 조금 이해하지 못했던 건 이런 거예요. 왜냐하면 그분들이 그 당시에 B사의 부품이 아닌 타사의 제품들을 많이 튜닝 부품으로 쓰고 계셨거든요. 그리고 심지어는 이런 사례도 있었습니다. B사의 모양을 똑같이 카피해가지고 카본으로 만드신 분이 계셨어요, 한국에서. 그런데 그 자전거에 대해서는 하나도 비난하지 않으셨어요. 그리고 제 자전거는 B사보다 더 좋게 만들었는데 굉장히 많은 비난이 왔어요. 그래서 제가 곰곰이 고민을 해보니까 이런 생각이 들더라고요. B사의 자전거를 더 돋보이게 만들 수 있는 형태의 카피에 대해서는 다 용서하시는 것 같아요. 그러니까 동일한
그 모양의 예를 들면 파츠인데 그거를 티타늄으로 만들었다. 다 용납을 하셔요. 그리고 똑같은 형태의 프레임을 카본으로 만들었다. 용납을 하셔요. 지금 일본의 어느 회사에서요 어마어마하게 비싼 가격으로 요 비사와 똑같이 프레임을 카본으로 만들었어요. 근데 여러분 그 자전거는 사시면 안 됩니다. 왜냐하면 그거는 이 카본 프레임을 저기 철이나 알루미늄처럼 이렇게 수직으로 직각으로 이렇게 예각으로 이렇게 딱딱 붙여가지고 여기를 마무리를 하면 이것은 견디지 못해요. 카본의 특성상. 그러니까 그 자전거는 관심 가지시면 안 되는데 어쨌든 비사의 자전거를 돋보이게 할 수 있는 그런 똑같은 카피품에 대해서는 전혀 그 반응하지 않으시면서 저한테 굉장히 많은 비난을 하셨는데 제가 참 그 당시에는 힘들고 어려웠습니다. 근데 저도 그 비사의 자전거를 뭐 대여섯 대를 제가 계속해서 사고 여러 가지로 연구했던 만큼 저도 애정이 있기 때문에 그분들의 마음을 이해를 했고 그리고 이 자전거를 좋아하기 때문에 더 좋게 만들고 싶은 제 마음을 언젠가는 알아주실 날이 오지 않을까 생각을 하고 오랫동안 기다렸거든요. 어쨌든 벨기에 법정에서 최종적으로 저희에게 이렇게 승리의 소식을 주셔서 너무 감사드리고 예, 지금 제 유튜브를 한국말로 해서 보지 못하시겠지만 정말 호세 씨 그리고 알레한드로 스페인 변호사님 그리고 노르만 벨기에 변호사님, 장프랑스와 변호사님 이분들에게 너무너무 감사드리고 예, 앞으로는 더 좋은 자전거를 만들기 위해서 저희들이 지속적으로 노력을 하겠습니다. 예, 제가 여기 자전거를 지금 보여드리고 있는데 이게 이제 제가 지금도 타고 있는 자전거예요. 이게 체데크 2호입니다. 1호 자전거는 저 안전검사를 받았어요. 그 당시에 프레임에 색칠도 하지 않고 안전검사 받았고 2호 자전거는요 그 프레임을 받아가지고요 이거를 저희가 한국에서 데카를 한번 입혀봤어요. 이렇게도 해보고 저렇게도 해보고 하면서 만든 이게 2호 체데크 2호 자전거입니다. 제가 지금까지 8년의 시간 동안 타고 있고요. 최근에는 한 분이 이걸 시승하고 싶다고 해서 빌려드렸는데 석 달 동안 열심히 타고 돌려주셨는데 아주 튼튼하다고 칭찬을 많이 하셨어요. 그리고 이번에 저희가 이제 발표한 예, 새로운 모델입니다. 체데크 데이즈 모델인데요. 지금 저희 본사에 체데크 데이즈 모델이 여러 대 지금 입고되어 있습니다. 정말 그동안에 이 체데크 자전거에 대해서 잘 모르셨던 분들의 경우 적어도 이제 디자인적인 부분에서는 저희가 감성적으로 무채색과 유채색을 두루 갖췄기 때문에 한 번쯤 시승하고 싶은 마음이 드실 수 있는 시기가 아닌가 싶습니다. 더더군다나 이제 봄도 되었기 때문에요. 시즌온이 되어서 여러분들이 한 번쯤 시승하러 오셨으면 좋겠는데요. 저희 회사는 예, 그 금천구에 있습니다. 서울 금천구에 있고 예, 잠시만요. 예, 서울 금천구에 있고 오시는 분들에게는 저희가 시승할 수 있도록 자전거를 빌려드려요. 그러니까 충분히 타보시고 좋은지 안 좋은지는 제가 뭐 좋습니다 계속 얘기하는 것은 의미가 없을 거고 실제로 여러분이 타보시고 느끼시고 평가를 해주시면 좋겠습니다. 그리고 충분히 정말 인생 걸고 좋은 자전거 만들었고요. 이번 승리를 통해서 더 이상은 비사와의 법적인 분쟁이 없기를 바라고 그리고 지금도 전 세계의 많은 유저분들은 저희가 진 걸로 알고 있어요. 너무나 비사가 그동안에 대대적으로 홍보를 하고 저희가 이겼다는 소식은요. 변호사들의 저널에만 제가 한 번 그 아티클을 받고 전혀 보지 못했습니다. 근데 그런 오해가 좀 없었으면 좋겠고 저희가 이겼다는 것을 좀 많은 분들이 이번 기회에 좀 아셨으면 좋겠고 그리고 저 나름대로 저도 많이 고생을 했지만은 이 비사의 이분에게도 저도 존경하는 마음이 있어요. 저 어떻게 보면 제가 후배잖아요. 그분이 하신 일을 제가 따라하는 과정인데 그분도 굉장히 많이 고생하셨고 비사의 그 자전거를 완성시킬 때까지 근데 이 자신이 겪었던 일을 동일하게 겪고 있는 저에게 대해서 그분이 이거 한국말로 해봤자 그분이 들으시지 못하겠지만 예, 어떻게 보면은 뭐 경쟁자로서 미울 수도 있고 또 저희가 더 가볍고 더 빠르고 이런 자전거이기 때문에 경쟁자로서 상당하게 위협감을 느끼실 수 있겠지만은 그분과 저는 동일한 마음으로 이 일을 시작을 했고 지금까지 온 거거든요. 그러니까 혹시 여러분들께서 그분에게 연락 닿으실 분이 계실까요? 근데 계신다고 하면 조금은 좀 애정을 가지고 봐주시면 되지 않을까요? 그리고 각자 서로 다른 영역이니까 저도 나름대로 저희 자전거의 세그멘트나 또는 뭐 카테고리가 다르다고 생각을 하거든요. 저희는 굉장히 빠르고 그렇게 뭐라고 하죠? 이렇게
질주를 하는 본능을 불러일으키는 그런 자전거고, 그 자전거는 여러 가지 편의 장치가 많잖아요. 바구니도 달고 가방도 달고 하면서 일상생활에 쓰기 좋은 그런 자전거인데, 각자의 다른 세그멘트에서 각자 열심히 노력해서 이 접이식 자전거 자체가 아직도 시장 내에서는 굉장히 작습니다. 여러분, 포지션 중에서 MTB 로드에 비하면 너무 작은 시장이에요. 이 시장을 키우기 위해서 양사가 협력해서 할 수 있는 분야가 많을 텐데, 저희한테 이렇게 지속적으로 5년 동안 소송을 걸면서, 그것도 뭐 말도 안 되는 금액의 벌금을 요청을 하고 뭐 이렇게 하실 이유가 있나. 예, 뭐 그분의 마음도 이해가 가지만, 저로서는 이렇게 더 그 자전거를 좋아하는 입장에서 지금까지 이렇게 오랜 시간 동안 매달려 온 사람으로서는 한편으로 서운한 마음도 드는 거거든요. 예, 제가 두서없는 얘기를 했는데요. 오늘 정말 제 속마음인 얘기를 다 한 것 같습니다. 이제 여러분이 뭐라고 비난하시든 또는 뭐 좋아하시든, 어, 제가 제 마음을 솔직하게 얘기했으니, 저는 이 영상으로 나름대로 좀 털고, 앞으로는 이 소송 문제에 더 이상 신경 쓰지 않고 새로운 제품 만들고 더 좋은 제품으로 여러분들에게 다가가는 것에 더욱더 노력을 집중하도록 하겠습니다. 감사합니다. 제 영상은 편집이었기 때문에 혹시라도 제 영상에 제가 좀 말이 과하거나 실수가 있었다면 용서해 주시기 바라고요. 감사합니다.